늙어가는 부부의 시각 한석사 나고 자란 것도 다 자기 팔자라지만 삶의 무게는 누구나 같다. 제 집에 살던 노숙을 하던 마음속의 돌 하나는 지니고 산다. 지치고 힘든 날 잔소리로만 들리던 당신의 목소리도 살다 보니 사랑이란 걸 알았다. 저물어가는 인생길 아내가 옆에 있을 때 잘 해야겠다. 애절해진 마음 어찌 다 할 거나 사는 일 마음같이 되지 않아 마음 편하게 못 해준 지 오이하랴. 지난 시절 돌아보면 가슴 시린 사연들이 저 깊은 곳에 사무치네요. 마음의 그림자, 삶은 무겁고 죽음은 가볍다. 누구나 한 사람은 먼저 간다. 오늘같이 꽃피는 봄에는 아픈 기억은 생각하지 말자. 당신이 내 아내여서 참 고마워. 여보, 사랑합니다. 아버지의 마음 김현승. 바쁜 사람들도 굳센 사람들도 바람과 같던 사람들도 집에 돌아오면 아버지가 된다. 어린 것들을 위하여 난로에 불을 피우고 그네에 작은 못을 박는 아버지가 된다. 저녁 바람에 문을 닫고 낙엽을 줍는 아버지가 된다. 세상이 시끄러우면 줄에 앉은 참새의 마음으로 아버지는 어린 것들의 앞날을 생각한다. 어린 것들은 아버지의 나라다. 아버지의 동포다. 아버지의 눈에는 눈물이 보이지 않으나 아버지가 마시는 술에는 항상 보이지 않는 눈물이 절반이다. 아버지는 가장 외로운 사람이다. 아버지는 비록 영웅이 될 수도 있지만 폭탄을 만드는 사람도 감옥을 지키던 사람도 술가게의 문을 닫는 사람도 집에 돌아오면 아버지가 된다.
아버지의 때는 항상 씻김을 받는다. 어린 것들이 간직한 깨끗한 피로 만렙 모델을 위하여 김표수. 런웨이 레드카펫 은빛 워킹 뜨겁다. 렌즈를 드나들며 타오른 눈빛으로 젊음을 돌아나오던 유턴하는 인생길. 별처럼 빛나는 꿈, 날개 편 길 위에서 풍상에 씻어올린 하얀 머릿결 나부끼며 지난 옛길 굴곡진 삶을 세워 반듯하게 걸었다. 곰삭은 가시밭길 또각 또각 발자국 소리 웃음꽃 희망을 심었다. 빳빳한 주름 바지 속 새겨놓은 별들이 외치는 손뼉 소리 무대를 삼킨 한호성에 응축된 끼들이 반짝 반짝 톡톡 튀어 나왔다. 노을빛 물든 런웨이 발로 쓰는 회고록 셔터음 빗발치는 브레시빛 함성에도 심호흡 힘을 모아 고갯길의 탑 포즈 런웨이 녹익은 삶이 별이 되어 걷는다. 야생화 조병화. 내가 작게 차풀에 가려져 있다 해서 신이 어찌 너의 이름을 잊으시겠는가. 다 제 자리 자리에서 잘 피어있는 것을 모두 제 자리 자리에서 신께서 나누어 주신 목숨 잘 키우고 있는 것을 신의 보살핌은 한낱 같으신 것을 신의 사랑은 한낱 평등하신 것을 내가 큰 자풀에 가려져 작게 있다고 해서 어찌 어진 신께서 너의 이름을 잊으시겠는가. 사람도 행복 나태주. 저녁 때 돌아갈 집이 있다는 것
힘들 때 마음속으로 생각할 사람 있다는 것. 외로울 때 혼자서 부를 노래 있다는 것. 빈 노을꽃 조성식. 바람과 시간도 삼복도에 피하여 찾아든 백운산 오치계곡. 그늘이 먼저 목 좋은 곳 자리 깔고 앉아 반긴다. 물은 하얀 물립새를 물고 돌무덤들 같은 바위들을 옮겨보려 하지만 흩어졌다 또다시 일어섰다 쉼없이 부딪히고 쓰러지면서도 먼 산골짜기 한적한 한 기퉁이에 눌러앉지 않고 섬진강을 향해 흘러가는 것은 빛빛 노을꽃으로 피어나 남의 까치놀 속 한 우주로 찾아들기 때문이리. 가지 않는 길. 로버트 프로스트. 노란 숲 속에 길이 두 갈래로 났었습니다. 나는 두 길을 다 가지 못하는 것을 안타깝게 생각하면서 오랫동안 서서 한 길이 굽어 꺾여 내려간 데까지 바라다 볼 수 있는 데까지 멀리 바라다 보았습니다. 그리고 똑같이 아름다운 다른 길을 택했습니다. 그 길에는 풀이 더 있고 사람이 걸은 자취가 적어 아마 더 걸어야 될 길이라고 나는 생각했었던 게지요. 그 길을 걸음으로 그 길도 거의 같아질 것이지만 그날 아침 두 길에는 낙엽을 밟는 자취는 없었습니다. 아, 나는 다음 날을 위하여 한 길은 남겨두었습니다. 길은 길에 연하여 끝없으므로 내가 다시 돌아올 것을 의심하면서 훗날에 나는 어디선가 한숨을 쉬며 이야기할 것입니다. 숲속에 두 갈래 길이 있었다고. 나는
사람이 적게 간 길을 택하였다고. 그리고 그것 때문에 모든 것이 달라졌다고. 밤남 노을 조동선. 녹음의 계절. 초록 물결에 하얗게 손에 손잡고 유혹의 향기 날린다. 높새 바람에 춤추며 볼 나비의 인연으로 알알이 맺힌 송이 햇살에 재롱을 떠온다. 가시로 진을 치고 걸어온 세월. 녹익은 빗장 풀어 토해낸 누런 알밤. 토실 토실 손에 가득 행복의 열매이다. 발렌타인 30. 김대용. 고급 양주보다는 값싼 위스키를 즐겨 마시곤 하지요. 반갑게 맞이한 생일 파티에 경기도에 터잡은 아들 녀석이 값비싼 발렌타인 30을 먼 길 달려온 가방 속에서 살포시 꺼내 깜짝 생일 축하의 선물로 내놓았죠. 맛의 궁금증은 나를 유혹하여 입맛을 타셔보지만 유명세를 타는 놈이라 섣불리 개봉하기란 마음 허락지 않아 진열장에 고온이 잠을 청하고 있는 그 아우. 발렌타인 11을 소환해 양주잔에 여울져 비추어진 익어가는 주름살을 바라보며 흘러간 세월의 뒤안길 되뇌어 봅니다. 발렌타인 30은 소중히 모셔놓았다. 아리따운 며느리를 맞이하는 날, 사랑이 샘솟는 기쁨의 축배를 들어 건배를 외치겠소. 건배! 착한 여자 김문자. 등나무 아래 의자에 길 고양이 둘 낮잠을 자고 있다. 오늘도 그녀가 다녀갔나 보다. 밥과 물을 챙겨와 무릎에 뉘고 그윽한 눈으로 바라보며 고양이를 어루만져주던 그녀가 왔었나 보다. 나비야,
부르면 어디선가 뛰어온다는 길고양이 둘. 코를 벌렁거리며 벤치에서 꿀잠을 자고 있다. 담쟁이 도종환. 저것은 벽. 어쩔 수 없는 벽이라고 우리가 느낄 때, 그때 담쟁이는 말없이 그 벽을 오른다. 물 한 방울 없고 씨앗 한 톨 살아남을 수 없는 저것은 절망의 벽이라고 말할 때, 담쟁이는 서두르지 않고 앞으로 나아간다. 한 뼘이라도 꼭 여럿이 함께 손을 잡고 올라간다. 푸르게 절망을 다 덮을 때까지 바로 그 절망을 잡고 놓지 않는다. 저것은 넘을 수 없는 벽이라고 고개를 떨구고 있을 때, 담쟁이 잎 하나는 담쟁이 잎 수천 개를 이끌고 결국 그 벽을 넘는다. 석굴암 대불 유치환. 목 놓아 터뜨리고 싶은 통곡을 견디고 내 여기 한 개 돌로 눈 감고 앉았노니, 천년을 차가운 살결 아래 더욱 아련한 핏줄 흐르는 숨결을 보라. 목숨이란 억만년을 온 두어도 다시는 못 갖는 것임에, 이대로는 못 버릴 것임에, 먼 솔바람 부풀르는 동해 연잎, 소여로운 까마까치의 우주짐과 뜻없이 지새는 흰 달도 이마에 느끼노니, 니랴 알랴 하마도 터지려는 통곡을 못내 견디고 내 여기 한 개 돌로 적적히 눈 감고 가부자 하였네.